బ్రహ్మాండమైన శుభవార్త. నీ ముద్దుల కొడుకు రాజా ఇక లే. ఏ షాకు నుంచి తేరుకోలేదు కదా? ఇంకో విషయం చెబితే నీ గుండె బద్దలైపోతుంది. ఈ రాజా ఎవడో కాదు, నీ కన్న కొడుకు. ఆనాడు వీర ఎత్తుకుపోయిన నీ కొడుకే ఈ రాజా. రాజా నా బిడ్డ, నా కన్న కొడుక? అవును. నా శత్రువుల లిస్టులో నుంచి ఒకరిని తీసి పారేశా. మిగిలిన వాళ్ళ సంగతి కూడా తీసి పారేస్తా. కమా రఘుపతి, ఇంతకాలం నయానా భయానా నిన్ను ఫార్ములా అడుగుతూ వచ్చాను. అది చెప్పనంత కాలం నిన్ను నేను చంపననే పిచ్చి నమ్మకంతో బిగుసుకున్నా. ఈ రోజు చెప్పకపోతే ఖచ్చితంగా నీ ప్రాణాలు తీసి తీరుతాను. శేషారావు, చెప్పకపోతే మా నలుగురి ప్రాణాలే తీస్తాం. కానీ చెప్తే 40 కోట్ల మంది ప్రాణాలు తీస్తాం. ఏమిటం అనేది? అవును, ఆ ఫార్ములా నీ చేతికొస్తే దాన్ని కల్తీ చేసి లాభానికి అమ్ముకుని ప్రజల ప్రాణాలు తీస్తాం. నార్మల్ వాదన మాని మర్యాదగా ఫార్ములా చెప్తావా చెప్పవా? చెప్పండి. సరే, 2 నిమిషాలు గడిపిస్తున్నా. ఈలోగా చెప్పావా సరే, లేదో నలుగురిని ఒకేసారి కలిసి పారేస్తాను. ఇక 5 సెకండ్లు. చెప్పు. 4 3 2 శేషారావుకు నీకు ఏమిటి సంబంధం? నా పేరు నేను వెళ్ళలేదు. అయితే నేను అరెస్ట్ చేస్తాను. శేషారావు, నీ నాటకం తెలిసింది, నీ ఆట కట్టింది. మిస్టర్ రాజా, ప్రాణాలకు తెగించి ప్రమాదాలను ఎదిరించి దేశద్రోహులైన శేషారావుని అతని అనుచరుల్ని బంధించి మాకు సహాయం చేసినందుకు నీకు నా కంగ్రాచ్యులేషన్స్. రంగయ్య, నువ్వు పెంచుకున్న కొడుకు నీకు పేరు తెచ్చేవాడైనందుకు నువ్వెంతైనా గర్వించాలి. సార్, పెంచుకున్న కొడుకు కాదు సార్, వాడు నా రక్తం పంచుకున్న కొడుకు, నా కొడుకు సార్. నీకు తెలిసిందన్నమాట. రాజా, పసితనంలో మీ అమ్మ నేను నిన్ను చూసుకుని ఎన్నో కలలు కనేవాడు. నువ్వెంతో గొప్పవాడు కావాలని కోరుకునేవాడు.
నువ్వెక్కడ తిరిగినా ఎలా తిరిగినా మా కలవని నిజం చేశావు. కలవని నిజం చేస్తావు. రంగయ్య గారు, పులి కడుపును పుట్టేది పులే. మీ కొడుకు కనుక న్యాయం కోసం ధర్మం కోసం నిలబడ్డాడు. అలాగే మాధవి మీ అమ్మాయి కనుక మీలాగే దేశం కోసం ప్రాణాలకు తెగించి ద్రోహం ఎదిరించింది. చోకపతి గారు, మన తరానికి న్యాయం కోసం నిలబడడం వరకే తెలుసు, కానీ ఈ తరానికి అన్యాయాన్ని గెలవడం కూడా తెలుసు. కరెక్ట్ రంగయ్య. ఈనాడు మన దేశంలో జరుగుతున్న అన్యాయాల్ని అక్రమాల్ని అరికట్టడానికి రాజా లాంటి యువకులు ముందంజ వేయాలి. మన డిపార్ట్మెంటు ఈ యువతరం చేయి చేయి కలిపి పనిచేసినప్పుడే ఈ దేశద్రోహుల్ని హతమార్చగలమని మీ రాజా రుజువు చేశాడు. వెల్ డన్ రాజా.